정인 씨도 네. 콩깍지가 좀 벗겨진 부분이 있습니다. 네, 저도 뭐랄까 좀 여리여리하고 좀 병약한 스타일을 좀 좋아했어요. 네네네. 네. 그러면서 뭔가 좀 있어 보이, 막 사연 있어 보이. 이런 스타일 좀 좋아하긴 했는데 사연 있어 보이고. 이제 결혼을 살아보니까 이제 좀 그런 것들이 지쳐. 네, 이제 힘들더라고요. 많이 병약한 남자예요. 왜냐하면 재채기하다 쓰러져서 공연 취소한 적 있죠? 재채기하다가 누가 쓰러져. 진짜로? 그런데 그것까지는 아니고. 재채기하다가 아니 가끔 재채기 잘못하면 뭐 허리 나가거나 뼈 나가는 경우도 맞아. 있어. 솔직히 한 2번 쓰러졌어요. 두 번. 네. 아, 재채기하다. 재채기하고 한 2, 3주 누워있고. 와, 일주일. 아, 그 체감이.